এই মুহূর্তত আপোনালোকৰ বাবে এটা বিগ ব্রেকিং নিউজ লৈ আহিছো কিয়নো প্রধানমন্ত্রী নরেন্দ্র মোদী এই মুহূর্তত ঘোষণা কৰিছে যে জানুৱাৰী মাহৰ 3 তাৰিখৰ পৰা অহা বছৰৰ জানুৱাৰী মাহৰ 3 তাৰিখৰ পৰা যিসকল কিখুৰ কিখুৰী আছে 15ৰ পৰা 18 বছৰৰ ভিতৰত তেওঁলোকক চৰকাৰে কোভিড ভেকচিন প্ৰদান কৰিব ফার্স্ট অন টাইম এই মুহূর্তত জনাই আছো এটা ডাঙৰ খবৰ 2022 চনৰ জানুৱাৰী মাহৰ পৰাই দেশত কিখুৰ কিখুৰীসকলৰ বাবে চৰকাৰে আনিব কোভিড ভেকচিন প্রধানমন্ত্রী নরেন্দ্র মোদী এই মুহূর্তে বৃহৎ ঘোষণা করে কৈছে যে 15ৰ পৰা 18 বছৰৰ কিখুৰ কিখুৰীৰ বাবে এই কোভিড ভেকচিন উপলব্ধ হ'ব মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে দেশবাসীক সম্বোধন কৰিছিল প্ৰধানমন্ত্ৰী আৰু এই সম্বোধনতে এই কথা প্ৰকাশ কৰিছে 2022 চনৰ 3 জানুৱাৰীৰ পৰা কিখুৰ কিখুৰীৰ বাবে ভেকচিনেশ্যন আৰম্ভ কৰিব দেশৰ মোদী চৰকাৰে প্রধানমন্ত্রী নরেন্দ্র মোদী এই কথা প্রকাশ করে কৈছে যেহেতু কিশোর কিশোরী সকল বিদ্যালয় মহাবিদ্যালয় আদি গৈ আছে বহু সংখ্যক কিশোর কিশোরী করোনাত আক্রান্ত হৈছে তার প্রতি লক্ষ্য রাখি ভারত সরকারের বৃহৎ সিদ্ধান্ত তার লগতে স্বাস্থ্যকর্মীর বাবেও সরকারে প্রিকশন ডোজ আরম্ভ করব কিন্তু ডাঙর খবরটি হৈছে যে জানুয়ারির 3 তারিখের পৰা কিশোর কিশোরীর বাবে কোভিড ভ্যাকসিন আনি আছে মোদী সরকারে আনহাতে 2022 চনের 10 জানুয়ারির পর স্বাস্থ্যকর্মীর বাবে প্রিকশন ডোজ আনিব নরেন্দ্র মোদী সরকারে এই মুহূর্তে দেশের প্রধানমন্ত্রী বৃহৎ ঘোষণা করেছে অভিভাবক সকল চিন্তাত আসলে যেহেতু কলেজলৈ বিদ্যালয়লৈ স্কুললৈ কিশোর কিশোরী সকল বহিছিলে গৈছিলে বহু সংখ্যক করোনাত আক্রান্ত হয়েছে অমিক্রনের ঘটনা ধরা পড়েছে তার মাজতে বৃহৎ ঘোষণা যে 15ৰ পৰা 18 বছরের কিশোর কিশোরীর বাবে ভারত সরকারে ভ্যাকসিনের কথা ঘোষণা করেছে যে ভ্যাকসিন লৈ অহা হব আর জানুয়ারি মাহর 2022 চনের 3 জানুয়ারির পরাই এই ভ্যাকসিন উপলব্ধ হব কিশোর কিশোরীর সকলের বাবে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে দেশবাসীক মাত্র কেটামান মুহূর্তের আগতে সম্বোধন করেছিল আর এই সম্বোধনতে প্রধানমন্ত্রীর তরফের পৰা এই বৃহৎ ঘোষণা করা হয়েছে আর এতিয়ার পৰা 15ৰ পৰা 18 বছৰৰ যিসকল কিশোর কিশোরী আছে শিক্ষার্থী আছে তেওঁলোকেও কোভিড ভেকচিন লাভ কৰিবলৈ সক্ষম হব আর করোনার বিরুদ্ধে যে ভেকচিনেশনের যখন যুদ্ধ সরকারে চলাই আছে তাতলকেও অংশগ্রহণ কৰিবলৈ সক্ষম হব তার সমান্তরালভাবে স্বাস্থ্যকর্মীর বাবে প্রিকশন ডোজ আনি আছে যে জানুয়ারির 10 তারিখের পৰা সরকারে আরম্ভ করব আমার লগত এই মুহূর্তত নরেন্দ্র মোদীর মন্তব্য আছে সেই মন্তব্য আমি আপনার দেখাই লো 15 साल से 18 साल की आयु के बीच के जो बच्चे हैं अब उनके लिए देश में वैक्सीनेशन प्रारंभ होगा 2022 में 3 जनवरी को सोमवार के दिन से इसकी शुरुआत की जाएगी ये फैसला कोरोना के खिलाफ देश की लड़ाई को तो मजबूत करेगा ही स्कूल कॉलेजों में जा रहे हमारे बच्चों की और उनके माता पिता की चिंता भी कम करेगा साथियों हम सबका अनुभव है कि जो कोरोना वॉरियर्स हैं हेल्थ केयर और फ्रंटलाइन वर्कर्स हैं इस लड़ाई में देश को सुरक्षित रखने में उनका बहुत बड़ा योगदान है सरकार ने निर्णय लिया है कि हेल्थ केयर वैक्सीन की प्रिकॉशन डोज भी प्रारंभ की जाए इसकी शुरुआत 2022 में 10 जनवरी सोमवार के दिन से की जाएगी साथियों कोरोना वैक्सीन का अब तक का यह भी अनुभव है कि जो अधिक आयु वाले हैं और पहले से ही किसी न किसी गंभीर बीमारी से पीड़ित हैं उन्हें प्रिकॉशन लेना सलाह योग्य है इसको ध्यान में रखते हुए 60 वर्ष से ऊपर की आयु के कोमॉर्बिडिटी वाले नागरिकों को उनके डॉक्टर की सलाह पर वैक्सीन की प्रिकॉशन डोज का विकल्प उनके लिए उपलब्ध होगा আর আমি আপনার জানালো দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী এই মুহূর্তে ঘোষণা করেছে ফার্স্ট অন টাইম পুনর্বার ফুল প্লেট ব্রেকিং এর সহায়ত আমি আপনার জানাই বৃহৎ ঘোষণা ভারত সরকারের এই মুহূর্তে 2022 চনের জানুয়ারি মাহর পর দেশের কিশোর কিশোরী সকলের ভ্যাকসিন আনি আছে নরেন্দ্র মোদী সরকারে
কোভিড ভ্যাকসিন 15-18 বছৰৰ কিশোৰ কিশোৰীসকলৰ বাবে উপলব্ধ হ'ব। সমুকাৰ পূৰ্বে দেশবাসীক নৰেন্দ্ৰ মোদীয়ে সম্বোধন কৰিছিল আৰু এই সম্বোধনতে প্ৰধানমন্ত্ৰীৰ তৰফৰ পৰা এই কথা প্ৰকাশ কৰা হৈছে 15-18 বছৰৰ কিশোৰ কিশোৰীসকলক জানুৱাৰীৰ 3 তাৰিখৰ পৰা ভেকচিন দিয়াৰ প্ৰক্ৰিয়া দেশৰ চৰকাৰে আৰম্ভ কৰিব। এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে যিহেতু কিশোৰ কিশোৰীসকল বিদ্যালয়লৈ গৈছে, মহাবিদ্যালয়লৈ গৈছে আৰু বিভিন্নজন সেই সময়ত কৰোণাত আক্ৰান্ত হৈছে। ইয়াক লৈ অভিভাৱকসকল চিন্তাত পৰিছিলে, কিশোৰ কিশোৰীসকল চিন্তাত পৰিছিলে, যিসকলৰ বয়স 18 বছৰতকৈ কম তেওঁলোক যথেষ্ট চিন্তাত আছিলে। কিন্তু ভাৰত চৰকাৰে এই মুহূৰ্তত বৃহৎ সিদ্ধান্ত লৈছে যে 3 জানুৱাৰীৰ পৰা 15-18 বছৰৰ কিশোৰ কিশোৰীৰ বাবে আনি আছে কোভিড ভেকচিন, স্বাস্থ্যকৰ্মীৰ বাবে আনি আছে প্ৰিকশ্যন ড'জ। এই প্ৰিকশ্যন ড'জ 10 জানুৱাৰীৰ পৰা দিয়া হ'ব। কিন্তু ডাঙৰ খবৰটো হৈছে যে জানুৱাৰীৰ 3 তাৰিখৰ পৰা দেশৰ 15-18 বছৰৰ যিসকল কিশোৰ কিশোৰী আছে তেওঁলোকক কোভিড ভেকচিন প্ৰদান কৰিব চৰকাৰে আৰু আনুষ্ঠানিকভাৱে এই কথা ঘোষণা কৰা হৈছে। মন্তব্য আছে, মন্তব্য দেখুৱাইলোঁ। পোন্ধৰ চাল চে আঠাৰ চাল কি আয়ু কে বীচ কে যো বচ্চে হে अब उनके लिए देश में वैक्सीनेशन प्रारंभ होगा। 2022 में 3 जनवरी को सोमवार के दिन से इसकी शुरुआत की जाएगी। ये फैसला कोरोना के खिलाफ देश की लड़ाई को तो मजबूत करेगा ही, स्कूल कॉलेजों में जा रहे हमारे बच्चों की और उनके माता पिता की चिंता भी कम करेगा। साथियों, हम सबका अनुभव है कि जो कोरोना वॉरियर्स हैं, हेल्थ केयर और फ्रंटलाइन वर्कर्स हैं, इस लड़ाई में देश को सुरक्षित रखने में उनका बहुत बड़ा योगदान है। सरकार ने निर्णय लिया है कि हेल्थ केयर वैक्सीन की प्रिकॉशन डोज भी प्रारंभ की जाए। इसकी शुरुआत 2022 में 10 जनवरी सोमवार के दिन से की जाएगी। साथियों, कोरोना वैक्सीन का अब तक का ये भी अनुभव है कि जो अधिक आयु वाले हैं और पहले से ही किसी न किसी गंभीर बीमारी से पीड़ित हैं, उन्हें प्रिकॉशन लेना सलाह योग्य है। इसको ध्यान में रखते हुए 60 वर्ष से ऊपर की आयु के कोमॉर्बिडिटी वाले नागरिकों को उनके डॉक्टर की सलाह पर वैक्सीन की प्रिकॉशन डोज का विकल्प उनके लिए उपलब्ध होगा। ये भी 10 जनवरी से प्रारंभ होगा।